오늘은 타 회사에서 벽난로를 구매하신 지 4년 만에 벽난로를 교체하시는 현장에 다녀왔습니다. 저희 완 벽난로로 교체를 원하셔서 작업을 진행했는데요. 작업을 진행 중 저희는 타사의 시공법에 대해서 놀랄 수밖에 없었습니다. 옆벽의 콘크리트에 그대로 단관이 설치된 걸 보실 수 있을 겁니다. 단열재가 들어있는 이중관으로 설치하는 것이 기본입니다. 유럽과 북미의 기준에 따르면 벽, 천정, 지붕을 관통하는 구간은 반드시 단열재가 들어간 이중 연통을 사용해야 합니다. 이렇게 매뉴얼과 다르게 설치하는 것이 업력이 많은 벽난로 회사에서 하는 방식인가요? 유튜브에 올라온 동일한 난로 교체 영상에서도 단관이 부식되고 심지어 단관이 찢어진 것을 확인할 수 있습니다. 연통의 이중관에 피스를 박은 것이 보입니다. 왜 이중관에 피스를 박았을까요? 연통에 락이 안 잡혀 헛도는 모습을 볼 수 있습니다. 이를 고정하기 위해 연통에 피스를 박았나 봅니다. 타 업체는 설치 유형별로 설치비를 확정하니 어떤 자재를 쓰는지 소비자들은 모르셨을 겁니다. 영상을 보시는 것처럼 이렇게 자재 차이가 납니다. 가장 먼저 아쉬웠던 점이 버닝타임이라고 하셨는데 실제로 사용해 보시니까 광고하고 얼마나 달랐나요? 저녁에 자기 전에 나무를 넣고 들어가면 아침에 일어났을 때까지 불이 그대로 살아있는 걸로 막상 사용을 해보니까 한 서너 시간 정도 가는 것 같아요. 근데 그 이상 가지는 않았던 것 같아요. 네. 또 하나 문제가 내열률이 문제라고 들었는데 그때 그 업체한테 문의했을 때 어떤 답변을 받으셨나요? 어떻게 하면 좋겠느냐 했더니 그냥 사용하시라고 그러더라고요. 그런 상태로 사용하셔도 문제가 없다. 지금 벽난로 판매 1위인 저희 완 벽난로를 폄훼하려는 움직임이 있습니다. 한 곳에서는 정보를 왜곡해서 컨텐츠를 만들고 한 곳에서는 이에 댓글을 다는 형태로 저희 완 벽난로를 음해하고 있습니다. 저희 완 벽난로는 이러한 움직임을 파악하고 있으며 많은 증거를 확보하고 있습니다. 이제부터는 고객의 권익을 위해서 더 이상 참지 않고 하나하나 밝혀 나가도록 하겠습니다.